สบายดี สวัสดีเด้อ พ่อแม่พี่น้องหมดสุผู้สุคน มีเอฟซีทางประเทศไทยเพิ่นว่า คำหล้ารีวิวทางเข้าบ้านเจ้าให้เบิ่งแหน่ว่าซั่น เอ้า มื้อนี้เฮาก็มาตามคำขอเลยเด้อทุกคนเด้อ มื้อนี้อ้ายคำหล้าก็มุ่งหน้าไปทางปากทางพี้แหละพ่อแม่พี่น้อง ออกไปศาลานำเพิ่นแล้ว มื้อนี้ก็ได้เป็นวันเสาร์พ่อแม่พี่น้องเอ้ย ยามฝนก็เที่ยวยากแหน่เด้พ่อแม่พี่น้องเอ้ย ทางบ้านอ้ายคำหล้าก็ได้ มื้อนี้ก็มีแต่รถไถอีแต๊กนี่แหละ นั่งรถไถคู่ใจเฮานี่แหละพ่อแม่พี่น้องเอ้ย มุ่งหน้าไปทางปากทางพู้นแหละพ่อแม่พี่น้อง แต่บ้านหาปากทางก็ตกอยู่ประมาณ 6 กิโลกว่าๆ เด้อพ่อแม่พี่น้อง นี่ก็ได้ บรรยากาศวิวสองฟากทางก็ดีดีเด้อพ่อแม่พี่น้องเอ้ย ฮอดยามฝนมาทางก็เที่ยวยากยากเลยพ่อแม่พี่น้อง ถึงสิยากส่ำใดแต่ก็ต้องสู้แล้วพ่อแม่พี่น้องเอ้ย เฮ็ดแนวใด ยามแล้งมันมีแต่ขี้ฝุ่น ยามฝนมันมีตั้งแต่ขี้ตมพ่อแม่พี่น้องเอ้ย นี่ก็ฮอดแล้วเด้อพ่อแม่พี่น้อง ปากทางก็ได้ เอ้า ถือว่ามาฮอดปากทางแล้วเด้อพ่อแม่พี่น้อง มีหลายคนก็บอกว่า ปากทางบ้านอ้ายคำหล้ามันอยู่จุดใดน้อว่าซั่น เอ้า ไผแม่นทางเส้นนี้มาแต่ในเมืองเด้อพ่อแม่พี่น้อง อันมัน ตัวนี้แหละมันจะลงไปปากเซพ่อแม่พี่น้องเอ้ย มาฮอดทางนี้จะมีเห็นศาลาเนาะพ่อแม่พี่น้อง อยู่จุดนี้เด้อพ่อแม่พี่น้องเอ้ย ศาลา เด้ ปากทางเข้าบ้านอ้ายคำหล้าเนาะพ่อแม่พี่น้อง เอา คลิปนี้ก็ส่ำนี้เด้อพ่อแม่พี่น้องเอ้ย สิไปเฮ็ดศาลานำเพิ่นก่อนพ่อแม่พี่น้อง ยังบ่ทันได้แล้วดอกศาลาก็ได้ บ๊ายบาย